ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ ފޮރުނިކަނުރަށް. އާދެ، ވާހަކަ ކުރިޔަށް ގެންދާނަން. އާއެކޭ، އޭނާއަށް ކުރެވެނީ ކޮންމެސް އެހެން ދުނިޔެއަކަށް ގެއްލިގެން ދިޔުމުގެ އުއްމީދެއް. ޚުދު ތިމާދެކެވެސް ގަނެވޭ ބިރެއް. އެދެވެނީ ބޭނުންވަނީ ކަނު އަނދިރިކަމެއް. އޭނާ ކުރިޔަށް ހިނގާގޮސް ދޮރު ހުޅުވާލާފާ، ކެސެޓް ރޯލެއް ނަގާފާ، ރެކޯޑަށް ލައްވައިފިއޭ. އެއާއެކު ލައުންޖްގެ ބޮކި ނިވާލިއޭ. ލައުންޖްގެ ތެރެ އަނދިރި ވެއްޖެ. ބޮޑު ބިއްލޫރިގަނޑުން ހަނދުވަރުގެ ރީނދޫ އަލި އެތެރެއަށް އައިސް އައިސް ހުރޭ. ލަވަ އަޑުއަހަމުން ގޮސް އެއްދިމާއަކާ އިށީނދެއްޖެ. ރީތި އަޑު އުފުލި އުފުލި ހުއްޓެ. އާދަމްގެ ދަރިޔާ ފިނޑިވެއްޖެޔާ އަލިކަންދެކެ ބިރުގަންނަން ފަށާފާނޭ. އެއީ ތިމާ އަމިއްލަޔަށް ތިމާވެސް ދެކެލަން ބޭނުން ނުވަނީއޭ. ތިމާޔަކީ ނެތް އެއްޗަކަށް ވުން ބޭނުންވަނީއޭ. އަނދިރި ކުރުމުން ފަހެ ތިމާޔަކީ ނެތް އެއްޗެއް ކަމުގަ ހެދޭނެ ބާވޭ؟ އަނދިރީގާ އިނުމުން ތިމާގެ ވުޖޫދު ގެއްލިދާނޭ ހެއްޔޭ؟ ނޫނެކޭ، އެއްގޮތަކަށްވެސް އެހެނެއް ނުވާނޭ. ބޭރު އަނދިރިވާއިރަށް ޒަމީރުގެ އެތައް ބައްތިއެއް ދިއްލިދާނޭ. އޭގެ ތެރޭގާ ކުދި ބައްތިތަކާ ބޮޑެތި ބައްތިތަކެއް. އެއީ ކޮން ބައްތިތަކެއް ހެއްޔޭ؟ އެއީ ކޮން އަސަރުތަކެއް ހެއްޔޭ؟ އެ ހުރިހާ އަސަރަކީވެސް މުޅިން އާ ކަންތައްތަކެކޭ. ނޭނގުމުގެ ތެރޭންނޭ، ނުފެނުމުގެ ތެރޭންނޭ. އޭނާ އިނީ ބިރުން ތުރުތުރު އަޅައަޅައޭ. އޭނާގެ ހިތް އެދެނީ އެފަދަ ހުރިހާ ބައްތިއެއްވެސް ނިވާލުމަށޭ. އެކަމަކު އެކަން ކުރާހާ ހިތްވަރެއް އޭނާގެ ނެތޭ. ކުއްލިއަކަށް ލަވައިގެ އަޑު އިވެން ފެށިއޭ. ފަލްކީއަށް ހީވީ އޭނާގެ ހިތް ހުއްޓެން އުޅޭހެންނޭ. އޭނާ އަހަން ބޭނުންހާވެސް އެއްޗަކީ މިއީކަން ނޭނގޭ. މިއީ އޭނާގެ ޒަމީރުގެ ގޮވުމެއް. އޭނާ ތެދުވެގެން ގޮސް އަޑުގަދަކޮށްލިއޭ. ހަތަރު ކަނުގާ ބަހައްޓާފާ ހުރި ސްޕީކަރު ފަޅައިގެން ދާވަރުވިއޭ. މުޅި ގޭތެރެއަށް އެކު އެކީގާ އަޑު ފެތުރިގެން ދިޔައޭ. ލަވަ ނިމުމާއެކު ފަލްކީ ތެދުވެގެން ގޮސް ދެވަނަ ފަހަރަށް އެ ލަވަ ޖަހައިފިއޭ. ދެން ތިންވަނަ ފަހަރަށޭ. ދީވާނާވެފާވާ މި އަންހެންކުއްޖާ މި ލަވަ ކިތައް ފަހަރު އަޑުއެހި ބާވައޭ؟ ރޭގަނޑުގެ އެއްދަމަށްފަހު އަނެއްދަން ފާއިތުވަމުން ދަނީއޭ. އާފާޤް ވީ އޭނާގެ ކޮޓަރީގައޭ. ކޮޓަރީގެ ބޮކި ހުރީ ދިއްލާފައޭ. އޭގެ މާނަޔަކީ އާފާޤް ހޭލާ އުޅޭ ކަމެއް. އަދި އޭނާ އަޑުއަހަނީއޭ. އޭނާ އަޑުއަހާނަމަ އަހައަހާ ހުންނާނޭ. އޭނާ ލަވަ ޖަހަނީއޭ، ޖަހަނީއޭ. އޭނާގެ ލޮލުން ކަރުނަ އޮހޮރިގެންފިއޭ. ހަމަ އެފަދައިން އެ ލަވައިގެ ބަސްތަކުން އޭނާގެ ހިތުގެ އުދާސްތައް ލޮލުގެ މަގުން ލާފާ ނުކުންނަން ފަށައިފިއޭ. އޭނާ ލަވަ އަޑުއަހަމުން ދަނީއޭ. އެއާއެކު ރޮމުން ދަނީއޭ. ރޭގަނޑުގެ ދަމަކަށްފަހު ދަމެއް ފާއިތުވަމުން ދަނީއޭ. ދެން އޭނާއަށް އިޙްސާސް ކުރެވެން ފެށީ މި ގޭގެ ހަތަރު ފާރުގާވެސް އެ ލަވަ ރެކޯޑް ކުރެވިފާ ވާހެންނޭ. ފާރުގާވާ ކޮންމެ ގާކޮޅަކުން، ކޮންމެ ސިމެންތިކޮޅަކުން ކިޔަމުން ދާ ކަހަލައޭ. މިހާރު ރޭގަނޑުގެ ކިހާ ދަމެއް ވެއްޖެ ކަމެއް ނޭނގޭ. އޭނާ ކުއްލިއަކަށް ހާސްވެގެން ތެދުވެ ޓޭޕް ރިކޯޑް ބަންދުކޮށްފިއޭ. އެއާއެކު ހަމަ ހިމޭންކަމެއް. ނަމަވެސް އޭނާގެ ކަންފަތުގާވާ ހަމަ ހިމޭންކަމުން އިވެން ފެށި ކަހަލައޭ. އޭނާ ބަލާލާ ކޮންމެ ދިމާއަކުން އިވެމުންދަނީ މި އަޑޭ. ރީތި ހަނދުވަރުގެ ތެރޭގާ ވަށައިގެން ފެންނަހާ ތަންތަން ރިހިކުލާގާ ފެންނަމުން ދާފަދައިން މި އަލިކަމުގެ ތެރޭގާ ކޮންމެ ދިމާއަކުން އޭނާއަށް ފެންނަމުންދަނީ އޭނާގެ ޚިޔާލުތަކުގެ ސިފައެއް. އަޑުތައް އިވިއިވި ހުއްޓެ. ކޮންމެވެސް މީހަކު މަޑުމަޑުން ކައިރިވަމުން އަންނަހެން ހީވިއޭ. އޭނާގެ ކަނދުރާމަތިން ވެސް އިޙްސާސް ކުރެވެނީ އޭނާއަށް ލެވެމުންދާ ނޭވާއެއް. ނަމަވެސް އެކަކުވެސް ނެތޭ. މި ހުރިހާ ކަމަކީވެސް އޭނާގެ ވަހުމެއް. ހީވަނީ މުޅި ގެ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ގޮވާލާހެންނޭ. ފަލްކީ ކުއްލިއަކަށް ހާސްވެއްޖެ. މި ހަމަހިމޭންކަމުން ބިރުވެރިކަމެއް އިޙްސާސް ކުރެވެން ފަށައިފިއޭ. އޭނާގެ ކޮޓަރިއާ ދިމާއަށް ހިނގައިގެންފިއޭ. ހިތުގެ ތެރޭގާ ވަނީ ޝައްކާ ވަހުމްގެ ޚިޔާލުތަކެއް. ކޮޓަރިތެރެއަށް ފިޔަވަޅު އެޅުމާއެކު އާފާޤުގެ އެނދާ ދިމާއަށް ބަލާލެވުނެ. އޭނާ އޮތީ ނިދާ މަރުވެފައޭ. އެއްވެސް ކަމަކާ ގުޅުމެއް ނެތޭ. އަވަސް އަވަހަށް އޭނާއަށް ބަލާލެވުނީ ގަޑިއާ ދިމާއަށޭ. 3 ޖަހައިފިއޭ. ވަރަށް ދަން ވެއްޖެ. އެހެންކަމާއެކު އާފާޤު އޭނާގެ އިންތިޒާރުގާ ހޭލާ އޮންނާނޭ ކަމުގާ ފަލްކީއަށް ހީކުރެވުނީ ކީއްވެގެން ބާވައޭ؟ އޭނާ ހޭލާ އޮންނަންވީ ކީއްވެގެން ހެއްޔޭ؟ އޭނާ ބޮކި ނިވާލައިފިއޭ. ދެން އޮށޯވެ ނިދީއޭ. ކަމަކަށް އާދަ ހިފުމަކީވެސް ކިހާ ނުބައި ކަމެއް ހެއްޔޭ؟ ބަރާބަރު 6 ޖެހިއިރު ލޯ ހުޅުވާލެވިއްޖެ. 7 ޖަހާއިރަށް އާފާޤު އޮފީހަށް ދާނެ. އޭނާ ތެދުވުމުގެ ކުރިން އާފާޤު ހޭލައިފިއޭ. އެހެންކަމުން ފަލްކީވެސް ތެދުވެއްޖެ. މިއަދު ގޭގާ ދެތިން ނޯކަރުން ވެސް އެބަ ތިއްބެ. އަނބިކަމަނާ ތަންކޮޅެއް ލަހުން ތެދުވި ނަމަވެސް މިއަދު ފިކުރު ކުރާނޭ ކަމެއް ވެސް ނެތެ. ބަދިގެއަށް ވަންއިރު އަބްދުލް ކަރީމް އޭނާގެ ޔުނިފޯމް އަޅާލައިގެން އުސް ގޮނޑީގާ އިށީނދެލައިގެން އިނެ. އޭނާ ފެނުމާއެކު ތެދުވެ ސަލާން ކުރިއެ. އަދި ހެނދުނުގެ ނާސްތާ ތައްޔާރުކުރަންވީތޯ އަހާލިއެ. ނާސްތާ ތައްޔާރުކުރާނީ ޚުދު އަހަރެން. މިހެން ބުނެފާ ފަލްކީ ނުކުތީ ބޭރަށެ. ބޯ ދިއްކޮށްލާފާ ބަލާލިއިރު އާފާގު ތައްޔާރުވަނީއެ. އޭނާ އެނބުރި އައިސް ނާސްތާ ތައްޔާރުކުރިއެ. ނާސްތާ ހިފައިގެން މޭޒު ކާރިއަށް ދިޔައިރު އާފާގު އޭނާގެ ގޮނޑި ކާރީގާ ފުރަގަސްދީގެން ހުއްޓެ. އޭނާގެ ޓައީގެ ގޮށް ރީތިކޮށްލަނީ ކަންނޭނގެ. ފަލްކީ ތަބަށް ހިފައިގެން ކާރިވެލިއިރު އޭނާ މަޑުމަޑުން ކިޔާލަނީ. کوئی بات نہیں۔ މަޑުމަޑުން މި ލަވަ ކިޔަމުން އެނބުރި ބަލާލިއިރު ކާރީގާ ފަލްކީ ހުއްޓެ. ފަލްކީގެ މޫނުގެ ކުލަވަރު ރީނދޫވެފައިވާތަން ފެނުމާއެކު އާފާގުވެސް ސިހިގެން ދިޔައެ. އާފާގުގެ ކޮނޑުން ޖެހިފާ ފަލްކީގެ އަތުގާ ހުރި ތަބަށް އަތުން ނައްޓާލައިގެން ވެއްޓިއްޖެ. ތަބަކުގާ ހުރި ހުރިހާ އެއްޗިއްސެއްވެސް ވެއްޓުމާއެކު ތެޅި ކުދިކުދިވެއްޖެ. ފަލްކީއަށް އަދިވެސް ހުރެވުނީ އާފާގުގެ ލޮލަށް ބަލަހައްޓައިގެންނެ. ދެން ކުއްލިއަކަށް ލިބުނު ސިހުމާއެކު އަވަސް އަވަހަށް އިށީނދެ ތަޅުންގަނޑުމަތީ ތެޅިފާހުރި ތަށިމުށިތައް ހޮވަން ފަށައިފިއެ. އާފާގުވެސް ފަލްކީ ކާރީގާ އުޑަފައިން އިށީނދެއްޖެ. ފަލްކީއަށް އެހީވެދޭން ފެށިއެ. ފަލްކީގެ ދެއަތް އޮތީ ތުރުތުރު އަޅައަޅައެ. ދެލޮލުން ކަރުނަ ތިކި ތިކި ތަޅުންގަނޑަށް ތިކި ޖަހަޖަހާ ހުއްޓެ. މިހާރުވެސް އާފާގު ތުނބުން ފުމެމުން ދަނީ ހަމަ އެ ރާގެ. އެއާއެކު ފަލްކީގެ ހިތުގާ ހީވަނީ މީހަކު ތޫނު ވަޅިއަކުން ޅިޔަ އަޅަމުން ދާހެންނެ. އެއްވެސް ކަމެއް ނޫން. ތުރުތުރު އަޅައަޅާ އޮތް ފަލްކީގެ އަތުގާ އާފާގު ހިފައިފިއެ. ފަލްކީ ހަތަރުކަޅި ހަމަކޮށް އާފާގަށް ރަނގަޅަށް ބަލާލިއެ. އެއާއެކު ދެލޮލުގާ ފޮރުވިފައިވާ ކަރުނަތައް ލޮލުގެ ތިރީ އެސްފިޔަތައް ދޫކޮށްލާފާ ކޯތާފަތަށް ފައިބަން ފަށައިފިއެ. އާފާގު ވަރަށް ލޯތްބާއެކު ހީނގަތެ. ދެމީހުންނަށް އެކީގާ ތެދުވެއްޖެ. އަބްދުލް ކަރީމް ނާސްތާ ހަދައިގެން ގެނެސްދާނެ. އާފާގު މަޑުމަޑުން ބުނެލިއެ. ފަލްކީ ނޫނެކޭ ބުނެފާ ދުއްވައިގެންފިއެ. އޭނާގެ ހިތަށް ކޮށްފައިވާ އަސަރު އެއީ އެތާނގާ މަޑުކުރެވޭ ވަރަށްވުރެ މާ ފުން އަސަރެކޭ. ބަދިގެއަށް ވަދެފާ އަބްދުލް ކަރީމް ފޮނުވިއެ. އޭނާ އައީ ފިހިގަނޑު ހިފައިގެންނެ. އަވަސް އަވަހަށް ކުދިކުދި ފުޅިތަށިކޮޅުތަކާ ތަށިމުށިކޮޅުތައް އެއްކޮށްލައިފިއެ. އަދި ތެތް ފޮތިގަނޑަކުން ދޫލަ ސާފުކޮށްފިއެ. އެހާއިރު ފަލްކީ ދެވަނަ ފަހަރަށް ނާސްތާ ތައްޔާރުކޮށްގެން ގެނެއްސިއެ. މިހާރުވެސް މަޑުމަޑު އަޑަކުން އާފާގު ކިޔަމުންދަނީ ހަމަ އެ ލަވައެ. ފަލްކީ މަޑުމަޑުން ގޮނޑީގާ އިށީނދެއްޖެ. ކީއްތަވީ؟ ކަމަނާގެ ތަބީއަތު ރަނގަޅުތަ؟ އާފާގު ވަރަށް އޯގާވެރިކަމާއެކު އަހާލިއެ. ލައްބަ. އަޅުގަނޑު މުޅިން ރަނގަޅު. ކަމަނާ ތިހެރީ މުޅިން ރީނދޫވެފައެއްނު. އަހަންނަށް ހީވަނީ މާ ބޮޑަށް ވަރުބަލިވީހެން. އިއްޔެ މާ ބޮޑަށް ކަމަނާ މަސައްކަތް ކުރެއްވި. ނޫން. ވަރުބަލިވުމަކީ އެއީ އެއްވެސް ކަމެއް ނޫން. އަސްތަ؟ އޭނާ ކުއްލިއަކަށް ހަނދާންކޮށްލާފާ ބުނެފިއެ. އިއްޔެ ކަމަނާ ސާބަސް ދިނުމަށް އަޅުގަނޑު ހަނދާން ނެތުނީ. ވަރަށް ފުރިހަމައަށް ކަމަނާ އެކަން ކުރެއްވީމަ. އަޅުގަނޑު ހީކުރިވަރަށްވުރެ ވެސް މާ ރަނގަޅު. އެކަމަށް ހައްގު ތާރީފް ކުރުމުގެ ގޮތުން ބުނާނީ ވެސް ކީކޭ ބާވައޭ ހީވޭ. ފަލްކީ ހަމަ އަނގައިން ވެސް ނުބުނެ އިނީއޭ. ރޭގަ ވަރަށް ދަންވަންދެން ކަމަނާ އިންތިޒާރު ކުރިން. ކަމަނާ ކޮޓަރިއަށް ވެންނެވި އިރެއްވެސް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އެކަމަށް އަޅުގަނޑަށް ނިދުނީ. ފަލްކީ އަދިވެސް މަޑުމަޑުން އިނީއޭ. އާފާގުގެ ތާރީފް ކުރުމުން އޭނާއަށް އެއްވެސް އުފަލެއް ނުލިބޭ. އޭނާ މިހުރިހާ ވާހަކައެއް ރޭގާ ބުނިނަމަ ކޮންފަދަ ހެއްޔެ؟ އަޅުގަނޑުގެ ޚިޔާލުގަ ރޭގަވެސް ކަމަނާގެ ތަބީއަތް މާ ރަނގަޅެއް ނޫން. ނޫން. ތިޔަކަހަލަ އެއްވެސް ކަމެއް ނުވޭ. ހީވަނީ ކަމަނާ އެސްފީނާ ޖެހުނީހެން. ކީކޭތޯ؟ ޔަގީން ނުކުރެވުނު ކަހަލަ ގޮތަކަށް އޭނާ އާފާގާ ދިމާއަށް ބަލާލިއެ. ކަމަނާ ރަތް ހެދުން ނޭޅުއްވުން އެދެން. އެ ހެދުން އަޅަން ބުނުއްވީވެސް ހަމަ ކަލާ ނޫންތޯ؟ ފަލްކީ ހިސާބަކަށް ނުރުހުމުގެ ރާގުގާ ބުންޏެ. އާ. އަހަންނަށް ވަރަށް ރީތި. ދެން އޭނާ ޖޯޑާ ދިމާއަށް އިޝާރާތްކޮށްލިއެ. ކޮންމެ ދުވަހަކުވެސް ފަލްކީ ސައި ހަދާދޭ. ނަމަވެސް މިއަދު އެހެން ޚިޔާލުތައް ގިނަވެގެން ގޮސް ހަނދާން ނެތިފާ އިނދެވުނީއޭ. ދެން ފަލްކީ އަވަސް އަވަހަށް ސައިގިރާ ދޭން ފެށިއެ. ޝުކުރިއްޔާ. ކަމަނާ މިއަދު އަރާމުކޮށްލައްވާ. މުޅިން ބަލިބުރަ ފާޑު ޖަހަން ފަށައިފި. އަޅުގަނޑު އަރާމުކުރަން އޮތީ މި ގޭގެ ކަންތައް ކުރާނެ ކާކުތޯ؟ އަބްދުލް ކަރީމް އެހެރީނު. އަބްދުލް ކަރީމެތޯ؟ އާ. ދެން އަބްދުލް ކަރީމް އުޅޭނެ މި ގޭގައި. އޭނާއަކީ އަހަރެންގެ ކުރިން ގެންގުޅުނު ނޯކަރެއް. މިހުން ހުރިހާ ދުވަސްވީއިރު އޭނަ އުޅުނީ ކޮންތާކުބާ؟ މިހާރު އާފާގު ކަންތައް ކުރަމުން ދާ ގޮތް ފަލްކީއަށް ވެސް ވިސްނެން ފަށައިފިއެ. އާފާގު ތެދުވެއްޖެ. އެއާއެކު ފަލްކީ ވެސް ތެދުވިއެ. ދުވެފާ ގޮސް އާފާގުގެ އަތްމަތީ ދަބަސް ގެނެއްސިއެ. އަނެއްކާވެސް އާފާގު އެ ރާގު އަޅުވާލިއެ. އެހެންވީ ރޭގަ ހުރިހާ އަޑެއްވެސް އާފާގުގެ ހީތަ؟ ފަލްކީ ޚިޔާލީ ދުނިޔެއަށް ގެއްލުނެ. އާ، ދެން ދަނީ. ޚުދާ ހާފިޒް. އެތައް މަސައްކަތެއް ކުރިނަމަވެސް، ފަލްކީގެ ދުލު ކުރިން އެންމެ ލަފްޒެއްވެސް ބޭރެއް ނުކުރެވުނެ. އޭނާގެ މުޅި ހަށިގަނޑުގާ ހިނގަނީ އެންމެ އޮއެވަރެކޭ. އެންމެ ރާގެއްކަމުގާ ވެދާނެ. ޖަލުން މިނިވަންވުމުގެ ދުވަސް ކައިރިވަމުން އައިހެން ޖަލުގެ ހަތަރު ފާރު އުސްވަނީ ކީއްވެގެން ބާވޭ؟ ފަލްކީ އަވަސް އަވަހަށް އަތުގާ އޮތް ފޮތް ބާއްވާފާ ފުންމައިގެން ތެދުވެއްޖެ. މިހާރު އެއްވެސް ގައިދުޚާނާއެއް ނެތެ. މިހާރު ހަތަރު ފާރު ވަނީ ވެއްޓި ބިމާ ހަމަވެފައޭ. ފަރުދާ ކެހިފައޭ. މި ދިރިއުޅުމުގާ އޭނާ ވަނީ މިނިވަންވެފައޭ. ވީއިރު އޭނާގެ ޝުޢޫރުތަކުގާ ނުހިމެނޭ ގޮތެއްގާ އޭނާގެ ހިތް ވަށައިގެން މިހާރު ރޭނެމުން އުސްވަމުން އެއަންނަނީ ކޮންފަދަ ފާރުތަކެއް ހެއްޔެ؟ އެ ފާރުތައް އެ އިމާރާތްކުރަނީ ކާކު ހެއްޔެ؟ އޭނާ މިނިވަންވުމުގެ ދުވަސް އެއްވެސް ޝައްކެއް ނެތި މިއަންނަނީ ކައިރިވަމުންނޭ. އިމްތިޙާނު ނިމުމަކަށް އަންނަނީއޭ. ތަޖްރިބާ ކުރުމުގާ އޭނާ ވަނީ ވަރަށް ބޮޑަށް ކާމިޔާބު ކޮށްފައޭ. މި ފޮނިފޮނި ވޭން އޭނާގެ ހިތުގާ އުފެދިގެން އެ އަންނަނީ ކޮން ދިމާއަކުން ބާވޭ؟ އަދި އޭނާގެ ހިތުގާ މި އުފެދޭ ފޮނި ވޭނީ އަސަރު ދުނިޔޭގާވާ ކޮންމެ އެއްޗަކުން އޭނާއަށް ފެންނަ ގޮތް އެވަނީ ކީއްވެގެން ބާވޭ؟ އޭނާ ވަނީ އަސަރުން ފުރިފާވާ ލަވައެއް އަހާފައޭ. މީގެ ކުރީގާ މިކަހަލަ އަސަރުގަދަ ލަވަ އޭނާއަށް ނަފްރަތު ކުރޭ. އޭނާއަށް އޭރު ރީތި، އަވަސް އަދި ލޭގާ ހޫނުކަން އުފައްދާ ޖޯޝީ ރާގުތަކެއް. ޗާޗާ، ރަމްބާ، ސަމްބާ، ޕޮޕް މިއުޒިކު، ގަދަ އަޑުފަށް، ހަޅޭއް ފަޅޭއް، ތެޅިފޮޅުން. ނަމަވެސް މިހާރު މިވަނީ ކީއްބާވޭ؟ އަސަރުން ފުރިފާވާ ލަވައެއް ޖަހާލާފާ ދުރުގާ ގޮސް އެއްކަނެއްގާ އިށީނދެލައިގެން އިނދެ އަޑުއަހައޭ. ކޮންމެވެސް ޒަމާނެއްގާ އޭނާ ބުނެ އުޅޭ. މިއީވެސް ލަވަ ހެއްޔެ؟ ލަސް ރާގުގާ ލަވަކިޔާ މީހުންނަކީ އަސަރާ ޖަޒްބާތުތައް ނިންދުވާ ބައެކޭ. ނަމަވެސް އެ ލަސް ރާގުތައް މިހާރު އޭނާގެ ޖަޒްބާތުތައް ހޭލައްވަނީއޭ. ލޯބީގެ މަފްހޫމްތައް އަންގާދެނީއޭ. މީގެ ކުރިން ޅެމާ ޅެންވެރިކަމަކީ އޭނާ އެއްގޮތަކަށްވެސް ގަޔާވާ ކަންކަމެއް ނޫނޭ. އަދި އުރުދޫ ޅެންވެރިކަމަކީ އޭނާއަށް ރަނގަޅު އެއްޗެއްވެސް ނޫނޭ. އިނގިރޭސީންގެ މަޝްހޫރު އެކިއެކި ޅެންވެރިންގެ ނަންތައް އޭނާ ހަނދާންވިއޭ. ޅެންވެރިންނަކީ ދީވާނާވެފާ ތިބޭ ބައެކޭ. ސޭކު ބައެކޭ. ލޯތްބަކީ ވޭނެކޭ އެމީހުން ބުނޭ. އަދި އެ ވޭނަކީ އުފަލެއްކަމުގާވެސް ބުނެފާވޭ. ވޭނަކީ ފަހަރެއްގާވެސް އުފަލަކަށް ވެދާނެ ހެއްޔެ؟ އެއްބައި މީހުން މިރްޒާ ޣާލިބް، އިޤްބާލް ފަދަ މީސްމީހުންނާ ހެދި މަރުވާވަރުވެފާ ތިބެނީ ކީއްވެގެން ބާވޭ؟ އޭނާއަށް އަންނަމުންދާ ބަދަލުތައް އޭނާ ކިޔަމުންދާ ޅެންތަކުން އޭނާއަށް ފާޅުވެ އެނގެން ފަށައިފިއޭ. ހިތްހަމަޖެހުމެއް ނުލިބުމާ، މަޖުބޫރުވުމާ، އަދި ކެތްތެރިކަން ނެތިގެން ދިޔުން މިއީ ލޯބި ބާވޭ؟ ނުވަތަ ލޯތްބޭ މިކިޔަނީ މިފަދަ ކަންތައްތަކަށް ބާވޭ؟ ފުއްލާ އައިނަކުން ވަކިވެގެން މަގު އޮޅިފާވާ ފުއްލާއެއް ހަމަޖެހުމެއް ނެތި ދެކޮޅަށް ދުވެލަ ދުވެލާ ހުންނަން ޖެހުމުގެ ސަބަބަކީ ލޯބި ބާވޭ؟ އޭނާގެ ހިތް އަބަދުމެ އުދުހިގަންނަން ބޭނުންވަނީ ކީއްވެގެން ބާވޭ؟ ވިންދު ކެނޑެމުން ކެނޑެމުން ދަނީއޭ. އެކަމަކު ހިތުގެ ހިނގުން ވަނީ ބާރޭ. އެއީ ކީއްވެގެން ބާވޭ؟ އެކަނި ތަނެއްގާ އިނދެލާއިރަށް ސިއްސައިގެން ދަނީ ކީއްވެގެން ބާވޭ؟ އިވިލާ ކޮންމެ ހިލަމެއްގެ އަޑަށް ބިރުވެރިކަން އިޙްސާސް ކުރެވެނީ ކީއްވެގެން ބާވޭ؟ ރޭގަނޑަށް ނިންޖެއް ނާދޭ. ހިތަކަށް ހަމަޖެހުމެއް ނުލިބޭ. މިހާރު ގޭތެރޭގާ އޭނާ ކުރަންޖެހޭ ކަންތައްތައްވެސް މަދުވެއްޖެ. ކާއެއްޗެތި ކައްކާ ހެދުން އެއީ ޢަބްދުލް ކަރީމްގެ ކަމަކަށް ވެއްޖެ. ގޭތެރޭގެ އިތުރު ކަންތައްކޮށް ހަދާނޭ ކުއްޖަކު ގެނެއްސި. ގޭތެރެ ސާފުކޮށް ތާހިރުކޮށް ބެލެހެއްޓުމަށް ސަލީމާ ކިޔާ އަންހެން ކުއްޖަކު ގެނެއްސި. ގޯތިތެރޭގެ ގަސްތަކާ ވެޔޮތަކަށް ފެންދީ ބެލެހެއްޓުމުގެ މަސައްކަތް ސަލާމަތް ޢަލީއާ ހަވާލުކޮށްފި. މި ހުރިހާ ކަމަކަށް މީހުން ގެނައުމުން މިހާރު ފަލްކީއަށް ހީވީ ކޮންމެވެސް މީހަކު އޭނާގެ ހަތަރެސްފައި ކަނޑާފާ އެއްލާލާފާ އޮންނަހެންނެ. މިގޭގާ ޖެހުނު ކޮންމެ ކަމެއް ކޮށްގެން އޭނާ އުޅޭތާ ފުރިހަމަ 9 މަސް ދުވަސް ވެއްޖެ. މިހާރު އޭނާ ހުރީ މަސައްކަތްތައް ކުރުމަށް އާދަވެފައޭ. ދެދުވަހެއް ވަންދެން އޭނާ ފިކުރު ބޮޑުވެފާ ތަންމަތީގާ ކަންތައްތައް ހިނގާ ނުހިނގާ ގޮތް ބަލަން އޮތޭ. ދެން އޭނާއަށް އިޙްސާސް ކުރެވެން ފެށީ އެހެން މީހުން މަސައްކަތްކުރާ ގޮތްތައް އޭނާއަށް ކަމުނުދާ ކަމުގެ. މިސާލަކަށް ޢަބްދުލް ކަރީމަކީ ވެސް ނުލާހިކު ރަނގަޅަށް ކައްކާ މީހެކޭ. ނަމަވެސް ފިޔާ މީރުކުރާއިރު އަންދާލާފާ ހުންނަލެއް ބޮޑުކަމުން މުޅި ރިހައެތީގެ ކުލަ ހުންނަނީ ކަޅުވެފައޭ. ކަޅުކުލާގާ ހުންނަ ހަވާދުގާ ހުންނަ ރިހަފަދަ ތަކެތި ކިތަންމެ މީރު ނަމަވެސް އެއްވެސް މީހަކު ހިތްހަމަޖެހިގެނެއް ނުކާނޭ. ގޭތެރެ ފޮޅާ ސާފުކުރުމުގާވެސް ކުދިކުދި އެއްޗެތި ހުންނަ ތަނުން ނަގައިގެން ސާފުކުރާ ގޮތެއް ނުހުރޭ. އެހެންވީމާ އެފަދަ އެއްޗެތީގެ ދަށުގާ ހުންނަ ކިލަޔާ ހިރަފުސް ހުންނަ ގޮތަށް ނުފިލާ ހުންނަނީއޭ. މިގޮތްތަކަކީ ފަލްކީއަށް ހިތްހަމަޖެހޭ ގޮތެއް ނޫނޭ. ސަލީމާ ލައްވާ ފާޚާނާ ސާފުކުރިނަމަވެސް ބިއްލޫރިގަނޑެއް ފަދައިން ސާފުކޮށް ދަޅައަޅާ ގޮތެއް ނުހުރޭ. ފާރުތަކުގަޔާ ޓައިލްސްތަކުގާ ތަންތަންކޮޅުގާ ފެންތިކިތައް ހުރޭ. ތަންމަތި އަޅާ ގޮތެއްވެސް ހިތްހަމައެއް ނުޖެހޭ. ބެޑްޝީޓުން ރަނގަޅަށް ރުލެއްވެސް ނުފިލޭ. އާފާގުގެ ބޫޓް ޕޮލިސް ކުރީމާ އެހުންނަ ފަދަ އޮފެއް ނުހުރޭ. މިކަހަލަ ގޮތެއްގައި ގޭތެރޭގެ ހުރިހާ ކަމެއްވެސް ދަނީ ހިނގަމުންނެ. ނަމަވެސް އެއްވެސް ކަމެއް އޭނާ ހިތްހަމަޖެހޭ ގޮތަކަށް އެކަކަށްވެސް ނުކުރެވުނެ. މިހެން ކަންތައް ވާން ފެށުމުން ފަލްކީއަށް ޤަބޫލުކުރަން ޖެހުނީ ނޯކަރުންނަށް އެކަނި ގޭތެރޭގެ ކަންތައް ހަމަ ނުޖެއްސޭނޭ ކަމުގައި. ގިނަ ނޯކަރުން ގޭގައި ގެންގުޅުނު ވަރަކަށް ގިނަ މައްސަލަތައް އުފެދޭނެ. ގިނަ ދެބަސްވުންތައް އޮންނާނެ. ގިނަ ކަންތައް ގޯސްވާނެ. ކޮންމެ މީހަކުމެ ހުންނާނީ އަނެކެއްގެ ބޮލަށް ފޫޅު ކަނޑާފައި. މިހެންކަމުން މި ހުރިހާ ނޯކަރުން ނެރެފައި ބޭރުކޮށްލާނީއޭވެސް އޭނާގެ ހިތަށް އަރޭ. އެކަމަކު އެއީ އޭނާއަށް އޮތް ހައްގެއްބާއޭ؟ އެފަދަ އިޚްތިޔާރެއް އެއްވެސް މީހަކު އޭނާއަށް ދީފައި އެބައޮތް ހެއްޔެ؟ މިގެއަށް އޭނާގެ އެއްވެސް ހައްގެއް އެބައޮތްބާވައޭ ނުވަތަ ނެތްބާވައޭ؟ މިކަހަލަ ގޮތަކަށް އޭނާއަށް ފަހަރެއްގައިވެސް ވިސްނާފައެއް ނުވޭ. އާފާޤަށް އަބަދުމެ އޭނާ އަންގާދެމުން އައީ މިގޭގައި އޭނާއަށް ކުޑަވެސް އުފަލެއް ނުލިބޭ ކަމުގައި. އަދި ފަހަރެއްގައިވެސް މިގެއަކީ އޭނާގެ ގެއެއްކަމުގައި ނުދެކޭނޭ ކަމުގައި. އެހެންވީއިރު ދެން ކުރަންވީ ކަމަކީ ނުކުރަންވީ ކަމަކީ ކޮބައިބާވައޭ؟ ކޮންމެ ކަމަކަށް އޭނާ ވަނީ ވަކި ފެންވަރެއް ކަނޑައަޅާފައި. މިހާރު ދެން އޭނާއަކީ މުޅި ގެޔަށް ބޮޑު އަމުރުކޮށްލާފައި ގޭގެ ވެރިމީހާއަށް ހެދިގެން އިށީނދެލައިގެން އިނދެވޭނޭ މީހެއް ނޫނޭ. އެހެންކަމުން އޭނާ އަމިއްލައަށް ނިންމީ ޚުދު އޭނާވެސް ނޯކަރުންނާ އެކުވެގެން ގޭތެރޭގެ މަސައްކަތްތައް ކުރަމުން ގެންދިޔުމަށޭ. ނޯކަރުންނާއެކުގައި މަސައްކަތްކުރަން އުޅުމަކީ އެއްވެސް ގެއްލުމެއް ހުރި ކަމެއް ނޫނޭ. އޭރުން ހަށިގަނޑުވެސް މަސްޖަހާ ފަލަވިޔަ ނުދީ ބެހެއްޓޭނެ. ފޫހިކަމެއް ނެތި ވަގުތުވެސް ހޭދަ ކުރެވޭނެ. އަދި އޭގެ އިތުރަށް ނޯކަރުންވެސް ރަނގަޅަށް މަސައްކަތް ކުރާނެ. އަދި އިތުރު އެހެން ބަދަލެއްވެސް އޭނާއަށް އަތުވެއްޖެ. އެއީ އާފާޤުގެ އެއްކަމެއްވެސް އެހެން މީހަކު ލައްވާ ކުރުވާކަށް އޭނާ ހިތްހަމައެއް ނުޖެހޭ. އާފާޤުގެ ކޮންމެ ކަމެއްވެސް ކުރަން ބޭނުމީ ޚުދު އޭނާގެ އަތުންނޭ. މިވާހަކަ އޭނާ ނޯކަރުން ގާތުގައިވެސް ބުނެފިއޭ. ނޭނގި ނަމަވެސް އޭނާއަށް އެ ކުރެވޭ ކަމަކީ ނޯކަރުން ލައްވާ ކަންތައް ކުރުމުގެ އާދަ އާފާޤަށް ހިފިދާނެތީ ކުރެވޭ ކަމަކަށް ވެއްޖެ. ހެނދުނު ފަތިހާ ތެދުވެ ބަދިގެއަށް ވަދެ އާފާޤަށް ސައިހަދައިގެން ގެނެސްދެނީ ޚުދު އޭނާ އަތުންނޭ. އާފާޤަށް ނާސްތާ ތައްޔާރުކުރަނީވެސް ޚުދު އޭނާއޭ. އާފާޤު ބޭރަށް ނުކުންނަނީ ނަމަ އޭނާގެ ބްރީފްކޭސް ގެނެސްދޭ. އޭނާ ދެވަނަ ފަހަރަށް އައިސް ސައިބޯން މޭޒުކައިރީގައި އިށީންނާނީ މި ހުރިހާ ކަމެއް ނިންމާފައި، ޚުދާ ހާފިޒް އޭނާގެ ފިރިމީހާ ރައްކާތެރި ކުރެއްވުމަށް އެދި ބުނެ ވަކިވުމަށްފަހުގައި. މޭޒުކައިރިއަށް އައިސް ހެނދުނުގެ ނޫސް ބަލާލަން ފެށުމާއެކު އަބްދުލް ކަރީމް އައިސް އޭނާއަށް ސައި ތައްޔާރުކޮށްދިނުމުން ހެނދުނު ނާސްތާ ކުރަނީއޭ. ނާސްތާ ނިމިގެން އޭނާ ދަނީ ބަދިގެއަށޭ. ބާޒާރުން ގެންނަންވީ އެއްޗިއްސާ ހަދަންވީ ގޮތްތައް ބުނެދިނުމަށޭ. އެދުވަހެއްގެ މެންދުރު ކެއުމަށް ތައްޔާރުކުރަންވީ އެއްޗެތީގެ ލިސްޓު ހަދާފައި ދޭނެ. އަދި ކޮންމެވެސް ފާޑެއްގެ ރިހައެއް ހަމަ ޚާއްޞަކޮށް އާފާޤަށް އޭނާ އަތުން ކައްކާދޭނެ. އެކަންތައްތަކުން ނިމިގެން އަންނާނީ ބޮޑުކޮޓަރިއަށޭ. އެތާނގެ ތަންތަން ސާފުކޮށް ތާހިރު ކުރުވަނީ ޚުދު އޭނާ ބަލަން ހުރެގެންނޭ. ސަލީމާ އަންނާނީ 11 ޖަހާ އެހާކަން ހާއިރުއޭ. ސަލީމާއަކީ އުމުރުން 12 އަހަރުގެ ސާފު ތާހިރު އަންހެން ކުއްޖެކޭ. ހަމަ އެފަދައިން އެހާ އަނގަގަދަ ކުއްޖެކޭ. ސަލީމާ ފިޔަވާ އެހެން އެއްވެސް ނޯކަރަކު ފަލްކީގެ ކޮޓަރިއަށް ވަންނާކަށް އަމުރެއް ނޯވޭ. ސަލީމާ އައުމުން އޭނާ ގޮވައިގެން ކޮޓަރިއަށް ވަދެ ތަންމަތިތައް އަޅާ ކޮޓަރިތެރެ ސާފު ކުރުވާނެ. ކުރީ ދުވަހުގެ ވަޅޯވެފައި ހުރި މާތައް އުކާލާ، އެދުވަހެއްގެ ތާޒާ މާ މާވަށިތަކުގައި ޖަހާނެ. ފާޚާނާ ތާހިރުކޮށް، ވިދާ ދަޅައަޅާ ލޯގަނޑެއް ފަދަ އޮފް އަރުވާނެ. މި ހުރިހާ ކަންތައްތަކެއް ކުރުވާ ނިމޭއިރު ހުންނަނީ 12 ޖަހާ އެހާކަން ހާއިރު ވެފައޭ. އޭނާ ފެންވަރާ ހެދުން ބަދަލުކޮށް ހަދަނީ މި ހުރިހާ ކަމެއް ނިންމާލާފައޭ. 1 ޖަހާއިރު އާފާޤު އޮފީސް ނިންމާލާފައި ގެޔަށް އާދޭ. މިހާރު އޭނާ މެންދުރުގެ ކެއުން ބާއްވަނީ ކޮންމެ ދުވަހަކުވެސް ގޭގައޭ. ކާމޭޒުމަތީގައިވެސް ކޮންމެ ދުވަހަކުވެސް ހުންނަނީ ކުލަކުލައިގެ މާތަކުން ޒީނަތްތެރިކޮށްފައޭ. ކާން ތައްޔާރުކޮށްގެން މަޑުމަޑު އަޑެއްގައި ރީތި މިއުޒިކެއް އަޑުއަހާލަން ރޭޑިއޯ ހުޅުވާލައިގެން ކޮންމެ ދުވަހަކު އާފާޤުގެ އިންތިޒާރުގައި އިނދޭ. ގޭތެރެ މިގޮތަށް ސާފު ތާހިރުކޮށް، މިގޮތަށް ކަންތައްތައް ހިނގަން ފެށުމުން މިގެޔަށް މުޅިން އާ ދިރުމެއް ލިބިއްޖެ ކަމުގައި ފަލްކީއަށް އިޙްސާސް ކުރެވެން ފަށައިފި. ގެޔަށް ހަމަޖެހުމެއް ލިބިއްޖެ. ގޭތެރެއިން އުފާވެރިކަން ލިބިއްޖެ. މިކަހަލަ އުފާވެރި ހިތްފަސޭހަ ގެޔަކީ ވަރަށް ބޭނުންތެރި އެއްޗެއް. މިހާރު އެކަން އަހަންނަށް ގަބޫލުކުރެވިއްޖެ. ރޭޑިއޯއިން ރީތި ލަވަތައް އަންނަން ފެށުމުން ކޮންމެވެސް ފޮތެއް ހިފައިގެން ގޮސް ރޭޑިއޯ ކައިރީގައި އިށީންނާނެ. އެއަށްފަހު ރޭޑިއޯއިން އެއްފަހަރު އަނެއްފަހަރު އަތުގައި އޮންނަ ފޮތަށް އޭނާގެ ނަޒަރު ހުއްޓާލާނެ. ރޭޑިއޯއާ ދިމާއަށް ކަންފަތް ދިއްކޮށްލެވޭ ވަގުތު އެ އަންނަ ލަވަތަކަށް އޭނާގެ ޚިޔާލު ހުއްޓާލެވޭ. އޭނާގެ ހިތް އޮންނަނީ އިންތިޒާރުގައޭ. އޭނާގެ ހިތް އޮންނަނީ ގޯތީގެ ގޭޓް ވަށައިގެން ބުރު ޖަހާލަ ޖަހާލައޭ. ހިތް އޭނާގެ ހަށިގަނޑު ދޫކޮށް ދުވެފައި ބޭރަށް ދަނީއޭ. މިކަހަލަ ޚިޔާލުތަކެއްގައި ގެއްލިފައި އިންނައިރުވެސް ކުއްލިއަކަށް ކާރުގެ ބަރުގޮނުގެ އަޑު އޭނާއަށް އެހާ ފަސޭހައިން އެ އިވެނީ ކިހިނަކުން ބާވައޭ؟ ގޭޓުން އެތެރެއަށް ވަނުމާއެކު ޚާއްޞަ ގޮތަކަށް އާފާޤު ބަރުގޮނު އަޅާލައޭ. އޭނާގެ ހިތް ތެޅިގެންފައި އައިސް ކަރުތެރޭގައި ތާށިވާ ކަހަލައޭ. މޫނުމަތި ރަތްވެގެން ދޭ. ހާސްވެ ކަންބޮޑުވެގެން ކޮޅަށް ތެދުވެވޭ. ކޮންމެ ދުވަހަކު އޭނާ އާފާގަށް އިންތިޒާރު ކުރަނީ ކޮންފަދަ ކެތްތެރިކަމެއް ނެތް ގޮތެއްގައި ހެއްޔޭ؟ އާފާގު އައުމާއެކު އޭނާ ލިބިފައިވާ ހާސްކަން މުޅި ހަށިގަނޑަށް ފެތުރިގެން ހިނގައިދޭ. އަތްފައިން ދާހިއްލާލާނެ. ހިތް ތެޅި ފޮޅެން ފަށައޭ. ބަދިގެއާ ދިމާއަށް ދުއްވައިގަނެވޭނެ. ބަދިގެއިން ނުކުމެގެން އަންނައިރު، އާފާގު މޭޒުގެ އެއްކޮޅުގައި ކޮންމެވެސް އިނގިރޭސި ފޮތެއް ކިޔަން އިންނާނެ. އޭނާ ކާއިރު ވާހަކައެއް ނުދައްކާނެ. އަދި އެތަން މިތަން ހޯދާ ބަލައެއްވެސް ނުހަދޭ. އޭނާގެ ހުރިހާވެސް ކަމަކީ ނޫސް ކިޔުން ނުވަތަ ފޮތެއް ކިޔުމެއް. ފުރަތަމަ ކުރީކޮޅުގައި އާފާގުގެ މި އާދަޔަކީ ފަލްކީއަށް ރަނގަޅު ގޮތަކަށް ނުވިއޭ. އެއީވެސް ރީތި ގޮތެއްތަ؟ ދެމަފިރިން އެއްމޭޒުދޮށުގަ ކާން ތިބޭއިރު، އެކަކު އަބަދު ފޮތެއް ބަލަހައްޓައިގެން އިނުން އެއީ ރަނގަޅު ގޮތެއް ނޫން. އަނެކަކު އިންނަން ޖެހޭނީ އެމީހާގެ މޫނަށް ބަލާލަ ބަލާލަ. ކުރީކޮޅުގައި ފަލްކީ ދެކޭ ގޮތުގައި މިއީ އާފާގު ގައިގައި ހުރި ވަރަށް ފެންވަރު ދަށް އާދައެކޭ. މިހާރު މިއީ އާފާގަށް ދޫކޮށް ނުލެވޭ ފަދަ އާދައެއްކަމުގައި ހިތްހެޔޮކަމާއެކު ޤަބޫލުކުރެވެން ފަށައިފިއޭ. އަދި ކީއްތަ، އާފާގުގެ މި އާދަ އެހެން ހުރި ކަމަށްޓަކައި އޭނާ ޝުކުރުވެރިވާން ވެސް ފަށައިފިއޭ. އެއީ އެ ހުރިހާ އިރެއްގައި އާފާގުގެ މޫނަށް ބަލަހައްޓައިގެން އިނދެވޭނެތީއޭ. އޭނާގެ މެރިފައިވާ ދެލޯ، ފަހަރެއްގައިވެސް އޯގާވެރިކަމެއްގެ އަސަރު ފާޅުނުވާ ދެލޯ، އާފާގުގެ ތަށިން ރިހަ ހުސްވާއިރަށް ރިހަ އަޅާދޭނެ. އަދި ބަތް ނުވަތަ ނޫޑުލްސް ހުސްވާއިރަށް ވެސް އަޅާދިނުމަށް އިންނަނީ ތައްޔާރުގައޭ. އާފާގު ކަމުން ގެންދަނީ މެޝިނެއްގެ ގޮތުގައޭ. ހަމަ އެފަދައިން މެޝިނެއް ފަދައިން ބޭނުން ކޮންމެ އެއްޗެއް އަތްގާތްކޮށްލަދެނީ ފަލްކީއޭ. އެ ދެމީހުންނަކީ އަނެއްކާ ދެ މެޝިނީ އިންސާނުން ހެއްޔޭ؟ ކެއުމަށްފަހު އާފާގު ތެދުވެ އަތްދޮވެ ހަދާނެ. އެދުވަހެއްގެ ހަވީރު ޚާއްޞަ އެއްވެސް ޕްރޮގްރާމެއް އޮތްނަމަ ފަލްކީ ގާތު ބުނެދޭނެ. އެހެން ނޫނިއްޔާ ޚުދާ ހާފިޒް ބުނުމަށްފަހު ނުކުމެގެން ދަނީއޭ. އާފާގުގެ ކާރު ގޭޓުން ނުކުމެގެން ދަންދެން ފަލްކީ ހުއްޓުން އަރާފައި ހުންނާނެ. ޖަހާފައި ހުރި ބުދެއް ހެންނެއް. އާފާގު ވަކިވެގެން ދިޔަނަމަވެސް، އޭނާގެ ގައިގެ މީރު ވަހާ އޭނާ ބޭނުންކުރާ ސިނގިރޭޓްގެ މީރު ވަސް ކޮޓަރީގައި ހިފާލާފައި ހުންނާނެ. ފަލްކީ ހަމަ ނަމަކަށް ކާއެތިކޮޅެއް ތައްޓަށް އަޅާލައިގެން އާފާގު ކިޔަން ގެންގުޅޭ ކޮންމެވެސް ފޮތެއް ނަގާނެ. އެ ފޮތުގެ ގަނޑުތަކުގައި އިނގިލީގައި ހުރި ހުރިހާ ރިހަ ހޭކިފައި ހުންނާނެ. އެހެންވީއިރު އާފާގު ފޮތް ގެންގުޅެނީ ކިހާ ފަރުވާކުޑަ ގޮތަކަށް؟ ފޮތްބަލާ މީހަކަށް އެދުވަހަކު އާފާގު އެ ފޮތުން ކީ ކިހާ ހިސާބަކުން ކިހާ ހިސާބަކަށްކަން ހަމަ ރަނގަޅަށް އެނގޭނެ. އާފާގު ކިޔާފައި ހުންނަ ސޮފްހާތައް ފަލްކީ ކިޔާނެ. މި ފޮތް ބެލީމަ އަހަންނާ މެދުގަވެސް ކަންތައް ކުރާނީ މި ފޮތާ މެދު ކަންތައް ކުރާ ބީދައިންކަން އަހަންނަށް ރަނގަޅަށް އެނގޭ. އާ، ކިޔާލާފަ އެއްލާލާނެ. އެކަމަކު އެ ފޮތުގައި އާފާގުގެ ނިޝާން ހުރޭ. ނަމަވެސް ފަލްކީގައި އާފާގުގެ ދިރިއުޅުމުގެ އެއްވެސް އަސަރެއް ނެތެ. ފަލްކީއަށް އޭގެ ބޭނުމެއްވެސް ނެތެ. އެފަދަ އެދުމެއްވެސް ނެތެ. އޭނާއަށް ލިބުނު އެއްވެސް އެއްޗެއް ނެތެ. އާފާގުގެ ދިރިއުޅުމުގެ ތެރެއަށް އައީ ފަލްކީ އަމިއްލައަށް ގަދަކަމުންނެ. ނަމަވެސް މިހާރު އޭނާ ވަރަށް މާތް ގޮތެއްގައި އޭނާ ރުއްސަމުންދަނީއޭ. ފަލްކީ އޭނާގެ މާޒީގެ ދިރިއުޅުމާމެދު ވަރަށް ބޮޑަށް ހިތާމަ ކުރަން ޖެހިއްޖެ. އަމިއްލަ މޮޔަކަމުގެ މައްޗަށް މޮޅިވާން ޖެހިއްޖެ. މީ ކިހާ މޮޔަ ގޮތެއް؟ އެގޮތުން ފިރިހެނެއް ކާމިޔާބު ކުރެވިދާނެތަ؟ އަހަރެން އެޅީ ކިހާ ކުށް ފިޔަވަޅުތަކެއް؟ އަމިއްލަ ދިރިއުޅުން ބަރުބާދުކޮށް، އާފާގުގެ ހަމަޖެހުމަށް ހަލަބޮލިކަމެއް ގެނެސްދިނީ. މިހާރު އާފާގު ކިބައިން އަހަންނަށް ހަމްދަރްދީގެ އިހްސާސް ކުރެވެން ފަށައިފި. ހަމްދަރްދީ؟ އޭނާގެ ހިތް އޭނާއާ ސުވާލު ކުރޭ. މީ ހަމައެކަނި ހަމްދަރްދީބާ؟ އެ ހަމްދަރްދީގެ އަނެއް ފަރާތުގަ އެހެން އެއްވެސް އަސަރެއް ނުވޭބާ؟ ދީވާނާވެގެން މުޅި ގޭގަ މި ހިނގެނީ ކީއްވެބާ؟ އާފާގުގެ ކާރުގެ ބަރުގޮނުން އެތެރެހަށީގެ ހައިޖާނު އުފެދެނީ ކީއްވެބާ؟ އޭނާގެ ހިލަން ވާއިރަށް ހިތުގެ ހިނގުން އަވަސް މިވަނީ ކީއްވެ؟ އަދިވެސް އޭނާގެ ހިތް އޭނާއާ ސުވާލު ކުރަނީއޭ. ކަލޭ މުޅި ދުވާލު ހަތަރުދަމު އޭނާއާ މެދު ފިކުރު ކުރަނީ ކީއްވެ؟ އޭނާ ކަލޭގެ ކުރިމައްޗަށް އަންނައިރަށް ކަލޭގެ ދޫ ތަޅުލެވެނީ ކީއްވެގެން؟ އަދި އޭނާ ކަލެއާ ވަކިވާއިރަށް އޭނާއާ މެދު އެތައް އެތައް ޝަކުވާތަކެއް އުފެދެނީ ކީއްވެ؟ އެއްވެސް ހަމަޖެހުމެއް ނެތި ރޭގަނޑަކަށް އިންތިޒާރު ކުރެވެނީ. ރޭވެއްޖެޔާ ފުރޮޅި ފުރޮޅިފަ ފަތިސްވުމަށް ދުޢާ ކުރެވެނީ. އަހަންނަށް ވެފަ މިހިރީ ކީއްބާ؟ އެހެން ވީ ކިހިނަކުންބާ؟ އޭނާ އޭނާގެ ހިތާ ސުވާލު ކުރަނީއޭ. ދެން ހާސްވެގެން ގޭޓާ ހަމަޔަށް އާދެވޭ. ދެން ގޭޓުން ބޭރަށޭ. އުސް ގޮނޑީގައި އިށީނދެ އިން ދޮރުފާރުވެރިޔާ ފުންމައިގެން ތެދުވެދޭ. އޭނާއަށް ސެލިއުޓް ދޭ. ދެން ބޮލުގެ އިޝާރާތުން އޭނާއަށް ޖަވާބު ދީފައި ތަންކޮޅެއް ދުރަށް ހިނގާލޭ. މަގުމައްޗަށް ހުއްޓި ހުރެ އެތައް ދުރުމިނަކަށް ބަލާ ހަދޭ. ބޭރުގަ ވަނީ ކިހާ ބޮޑު ދުނިޔެއެއް. މުޅިން އެހެން ދުނިޔެއެއް. އެއީ ކިތަންމެ ބޮޑު ދުނިޔެއެއް ކަމުގައި ވިޔަސް، ކޮންމެ ގެއެއްގެ ދުނިޔެ މުޅިން ތަފާތުވާނެ. މިހާރު ފަލްކީ ހުރީ މިނިވަންވެފޭ. ގޭޓުން ބޭރަށް ނުކުތުމަށް އެއްވެސް ހުރަހެއް ނެތެ. އޭނާ ހުއްޓުވާނޭ މީހަކު ނެތެ. ކޮންމެ ދޮރެއް ހުރީ ހުޅުވިފޭ. އޭނާއަށް ފާރަލާ އެކަކުވެސް ނެތެ. އެކަމަކު އޭނާގެ ފައިގާ ވަރުގަދަ ކަސްތަޅަކުން ކަސްތަޅު އެޅިފައިވާ ކަމުގައި އިހްސާސް ކުރެވެނީ ކީއްވެގެން ބާވޭ؟ މިހާރު އަހަރެން ބޭނުން ކޮންމެ ތާކަށް ދިޔުމުގެ މިނިވަންކަން ލިބިފަ ވީނަމަވެސް، އެއިން އެއްވެސް ތާކަށް ދާކަށް އަހަރެންގެ ހިތެއް ނުރުހޭ. މިހާރު އަހަރެންގެ ހިތް އެދޭހާވެސް ކަމަކީ، ގޭގެ ކޮންމެސް ކަނެއްގަ މޫނު ފޮރުވައިގެން އޮވެ ނިދާލުމަށް. ދެން އެއްގޮތަކަސް ނުތެދުވެ އޮވެލެވޭނެ ގޮތެއްގަ. އޭނާ މާ ގިނައިރަކު މަގުމައްޗަކުވެސް ނުހުރޭ. އޭނާ މަގުމަތީގައި ކޮޅަށް ހުންނަހާއިރު ދޮރުފާރުވެރިޔާވެސް ހުންނަނީ ކޮޅަށޭ. މިހާރު އެއްވެސް މީހަކަށް އެފަދަ އުނދަގުލެއް ކުރާ ހިތެއް ނެތެ. އޭނާ އެތެރެއަށް ވަނުމުން ދޮރުފާރުވެރިޔާ އޭނާގެ ޖާގާގައި އިށީނދެދޭ. ދެން އޭނާ ގޯތިތެރޭގައި ގަސްތަކުގެ ދަށުގައި ހުސް ފައިގައި ހިނގާލަ ހިނގާލާ ހުރޭ. ހަމަޖެހުމެއް ނުލިބިވާ ފުރާނައެއް ބުރުޖަހާ މިސާލުގައި. އެ ފުރާނަ އޭނާ ހަށިގަނޑު ހޯދާ ފަދަޔަކުންނެ. އޭނާޔަކީ ފިޔަ ކޮށާލާފައި ދޫކޮށްލި ދޫންޏެއް ފަދަ ވެއްޖެ. އޭނާގެ ފިޔަ ކޮށާލީ ކާކު ހެއްޔެ؟ އެއްވެސް މީހެއްގެ އަތުގައި ކަތުރެއް އޮއްވައެއް އޭނާޔަކަށް ނުފެނޭ. އޭނާގެ ފިޔަތައް ކޮށާލީ އޭނާގެ އިހްސާސްތަކެއް. އޭނާގެ ބޮލަށް ސަވާރުވެފައިވަނީ އަޖާއިބެއް ފަދަ ކަންތައްގަނޑެކޭ. އޭނާގެ ހިތުގެ ހާލު ކޮންމެސް މީހަކު ގާތު ކިޔާދޭން ބޭނުމޭ. އެކަމަކު ކާކުގެ ގާތުގައި ހެއްޔެ؟ އޭނާގެ ވާހަކަ އަހަން އުޅެނީ ކާކު ހެއްޔެ؟ އޭނާގެ ތަސައްވަރުގަޔާ އޭނާގެ ޚިޔާލުތަކުގައި އާފާގުގެ އެތައް އެތައް ވާހަކައެއް ދައްކައޭ. ނަމަވެސް އާފާގު އޭނާގެ ކުރިމައްޗަށް ހުއްޓޭއިރަށް ދުލުގައި ތަޅެއް ލެވިދޭ. އޭނާ ފަހެ އާފާގު ދެކެ ބިރުގަންނަނީ ހެއްޔެ؟ ނޫނެކޭ. ބިރުގަތުމުގެ މޫސުން މިހާރު ފާއިތުވެ ހިނގައްޖެ. އޭނާ އާފާގު ދެކެ ނަފްރަތު ކުރަނީ ހެއްޔެ؟ އޭނާގެ ނަފްރަތުތައް ވަނީ އޭގެ ކަސްތަޅުތައް ހަލާކުކޮށްލާފައޭ. އެހެންވީއިރު ކޮން ކަމެއް؟ ކޮން ކަމެއް؟ އޭނާގެ ވިސްނުމަކަށް ނައޭ. ބައެއްފަހަރަށް އާފާގު ކައިރީ އިންނަ ވަގުތު އޭނާގެ ޚިޔާލުތަކުގެ ދުނިޔެއަށް ގެއްލިފައި އިނދެވޭވަރުން އޭނާއަށް ކުރެވޭ ކަމެއް އޭނާއަށް އިނދެވޭ ތަނެއް އިހްސާސެއްވެސް ނުކުރެވޭ. މި އިނދެވެނީ ކާކުގެ ކައިރީގައި ކަމެއްވެސް ނޭނގޭ. އާފާގުވެސް ހައިރާންވެގެން ފަލްކީއަށް ބަލަން އިނދޭ. މިފަދަ ޚިޔާލުތަކުގެ ދުނިޔެއަށް އޭނާ ގެއްލިފައި އިންދާ އެއްދުވަހަކު އާފާގު އަހާލިއޭ. ކީއްތަ ވަނީ ފަލަކް؟ މިދުވަސްވަރު ކަމަނާ އިންނަވަނީ ހާދަ ފިކުރުބޮޑުވެފައޭ. ކީކޭތޯ؟ ފަލްކީ ސިހިގެން ދިޔަ ވަރުން ހީވީ އޭނާގެ ފައިމައްޗަށް ބޮޑު ދަގަނޑެއް ވެއްޓުނުހެންނޭ. އަޅުގަނޑު މިއަހަނީ ކީއްވެތޯއޭ ކަމަނާ މަޑުމަޑުން އަނގައިންވެސް ނުބުނުއްވާ ތިޔަ އިންނަވަނީ؟ އެއްވެސް ކަމެއް ނުވޭ. އެއްވެސް ކަމެއް ނުވޭ. ކޮންމެވެސް ކަމެއް ވެއްޖެކަން ގައިމު. ކަލާ ޔަގީން ކުރައްވާ، އަޅުގަނޑަށް ހަމަ އެއްވެސް ކަމެއް ނުވޭ. އަޅުގަނޑަށް ފެންތައްޓެއް ގެނެސްދެއްވާށޭ ބުނާތާ ކިހާ އިރެއް ވެއްޖެތޯ؟ ނަމަވެސް، ކަމަނާ ތިޔަ އިންނެވީ ކޮންފަދަ ދުނިޔެއެއްގައި ކަމެއް ވެސް ނޭނގެ. އެހެންތޯ؟ ފަލްކީ ކުއްލިއަކަށް ތެދުވެއްޖެ. ކަލާ ފެންތައްޓަކަށް އެދިލެއްވީތޯ؟ އާ، މިހާރު މި ގެންނަނީ. އޭނާ ފުންމައިގެން ތެދުވެ ދުއްވައިގެންފިއޭ. އާފާގު ހީގަތޭ. މިހާ ހިސާބުން ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.